보이지는 않지만 누구에게나 열려 있습니다. 네모나고 딱딱한 그림책 속에 말랑말랑한 이야기들. 어서 오세요. 여기는 말랑말랑 그림책입니다. 안녕하세요. 그림책 활동가들 같이 봄의 애니입니다. 여러분, 이제 완연한 봄입니다. 여기저기 꽃망울을 터뜨리고 예쁜 꽃을 피워낼 준비를 하는 봄꽃들도, 부드러운 햇살도, 세상은 온통 봄 기운으로 가득한데요. 따뜻한 봄 향기와 함께 말랑말랑 그림책 기분 좋게 시작합니다. 하루하루 바지랑이 기는 입으시고 포근해진 얼음은 겨우 녹아내릴 것만 같아. 동지 서딸기 낙인 밤 지나 헤매었던 발걸음 있잖아. 그때가 기억조차 안 나. 새하얗게 웃던 나를 기억하나요? 그대 내가 느낀 모든 걸 너에게 줄 수 있다면 바람아 내게 봄을 데려와줘. 시간아 나의 봄에 스며들어 점점 더 소리 없이 일렁이며 떨고 있는 초라한 맘은 흐르는 물에 연꽃처럼 전부 멀어져 갈 거야. 넌 그저 그 자리에 그대로 새하얗게 웃던 나를 기억하나요? 그대 내가 느낀 모든 걸 너에게 줄 수 있다면 바람아 내게 봄을 데려와줘. 시간아 나의 봄에 스며들어 점점 더 햇살에 깜빡깜빡 미끄러지듯이 우리 사이를 기지개 피듯 두 팔 벌린 꽃들처럼 그대 꿈도 내놔. 아무것도 할 수 없을 것 같은 그만 혼자만 남아 시들지는 않을까. 괜찮아 언젠가 다르게 피어날 거야. 나는 그런 널 기억할 거야. 내가 느낀 모든 걸 너에게 줄 수 있다면 바람아 내게 봄을 데려와줘. 시간아 나의 봄에 스며들어 점점 더 햇살에 깜빡깜빡 미끄러지듯이 우리 사이를 기지개 피듯 두 팔 벌린 꽃들처럼 그대 꿈도 내놔. 루시의 개화 들으셨습니다.
여러분이 듣고 계신 방송은 세종 FM 98.9MHz, 한밭 FM 93.7MHz가 함께하는 말랑말랑 그림책입니다. 오늘의 방송 순서는 다양한 그림책 소식과 이야기를 전하는 머시의 말랑말랑 더하기, 꿈달과 지니의 같이 봄이 간다입니다. 말랑말랑 말랑말랑. 이번 코너는 다양한 그림책 소식을 전하는 말랑말랑 더하기입니다. 오늘은 머시님과 함께합니다. 안녕하세요. 안녕하세요. 그림책 활동가들 같이 보면 머시입니다. 머시님, 평소에는 조금 피곤해 보였는데 오늘은 아주 활기차 보입니다. 보기 좋아요. 네, 평소에 제가 그랬나요? 저 네. 봄이잖아요. 네. 옷차림도 가볍고 목소리도 가볍고 표정도 더 이제 자연스럽게 좋아지는 것 같아요. 좋습니다. 오늘 그림책 소식에도 이 활기찬 기운이 가득했으면 좋겠어요. 어떡하죠? 네, 나른한 봄에 딱 졸기 좋은 이야기일지도 모르겠네요. 아니에요. 네. 최대한 재밌게 얘기 나눠보겠습니다. 자, 먼저 복습 겸 퀴즈를 하나 낼게요. 지난 137회 꿈달님이 말랑말랑 더하기 코너에 나와서 시작한 정보 전달 시리즈가 있습니다. 뭐였을까요? 뭐였을까요? 네. 그 칼데코 수상작 시리즈였죠? 네, 그렇죠. 네. 그림책을 좋아하고 또 그 흐름을 알고 싶으신 분들에게 매우 유용한 정보일 것 같아서 그림책 관련 소식 전하는 중간중간 이제 기획으로 전달을 할 예정입니다. 네, 지난번에는 칼데코상 수상이 처음 시작된 1938년부터 40년대까지 훑어서 12회 수상작까지 대략 이야기하셨잖아요. 네. 버지니아 리버튼의 작은 집 이야기가 1943년 수상작이라는 이야기를 듣고 그렇게 오래됐나? 저 깜짝 놀랐는데 그리고 또 이렇게 오래된 책을 우리 아이들이 여전히 좋아한다는 것도 참 신기하더라고요. 네, 그래서 상을 받았나 봐요. 네. 훌륭한 작품이어서. 지금도 사실 그 책처럼 그렇게 색다른 구성으로 그림이 그려진 책은 보기 힘들잖아요. 네. 너무 아름다운 그림책이에요. 네, 그림도 너무 아름답죠. 그럼 오늘은 지난번에 이은 수상작을 살펴보나요? 네, 오늘은 1950년대 수상작들을 소개해드리려고 합니다. 네. 1950년에 제13회 수상작은요. 발음을 잘해야 됩니다. 네. 레오 플리티의 Song of Swallows인데요. 제 능력으로는 이거 원서를 찾기 힘들더라고요. 네, 그리고 이제 저희가 일단 국내에 출간한 책들 위주로 소개하기로 했기 때문에 이제 다 넘어가서 52년에 제15회 수상작인 니콜라스 모르드비노프 내 뼈다귀야 이야기를 한번 해볼게요. 네, 이 표지가 생각이 나는데 그 빨간 바탕에 그 노란 그 개들이 그려진 그런 그림이었지 않아요? 네, 보셨나 봐요. 네. 네네. 이 책 사실 윌리엄 스타이그의 멋진 뼈다귀와 헷갈리시면 안 됩니다. 네, 저도 처음엔 조금 헷갈렸는데 그 뼈다귀 하면 아무래도 그 윌리엄 스타이그의 작품이 먼저 생각이 나니까. 네, 워낙 유명해가지고요. 자, 이 책은 시공주니어에서 출판했어요. 지금도 구하실 수 있고요. 내용은 두 강아지가 함께 찾아낸 뼈다귀가 누구 것이냐를 두고 이제 다투면서 그 갈등을 해결해 나가는 교훈적인 이야기입니다. 칼데코상을 받을 수 있었던 것에는 제 생각이지만 그림이 한몫하지 않았나 싶어요. 네, 표지가 요즘 그림책 같은 느낌도 나고 색감이 굉장히 선명해요. 세련됐죠. 네. 네, 요즘 많이 볼 수 있는 그 색판화 느낌으로 이제 표현이 되어 있어요. 그리고 내지 그림들을 보면 강아지 표정이나 등장인물들의 표정 행동들 이런 것들이 매우 익살스럽게 그려져 있거든요. 이제 1952년 작품이라는 점을 감안해 볼 때 당시로서는 색판화 기법도 그렇고요. 매우 새롭고 신선한 표현들이었을 거라고 생각됩니다. 아무래도 고전 그림책은 오래된 책들이 많다 보니까 이 시대적인 상황, 어떤 시대적인 흐름도 고려해서 보면은 더 좋을 것 같아요. 네. 읽으면서 아이들과 그런 이야기를 나누면서 읽어보는 것도 참 좋겠죠. 네. 자, 그리고 1953년에는요. 웅진 주니어에서 출판한 린드워드 글그림의 세상에서 가장 커다란 곰이 수상했습니다. 1954년 제17회 수상작은 마들린느의 멋진 새 친구예요. 네, 마들린느 시리즈 너무 재밌죠. 네. 아이들이 이렇게 시리즈로 나와 있어서 이렇게 함께 이 시리즈를 다 찾아봤던 기억이 나는데 지금도 여전히 인기가 많은 마들린느 그림책 이야기는 음악 듣고 계속 이어가겠습니다. 버스커 버스커 꽃송이가. 배드민턴 치자고 보셔 커피
커피 한잔 하자고 불러 동네 한번 걷자고 꼬셔 넌 한 번도 그래 안 된다는 말이 없었지 꽃송이가 그래 피었네 꽃송이가 그 꽃 한 송이가 그래 피었구나 거리의 사람들 수많은 사람들 그 길의 사람들 그래 나는 내게 얼마만큼 특별한 건지 그게 어려운 거야 그게 어려운 거라 그게 어려운 거야 맛있는 거 먹자고 꼬셔 영화 보러 가자고 불러 단대 호수 걷자고 꼬셔 넌 한 번도 그래 안 된다는 말이 없었지 꽃송이가 그래 피었네 꽃송이가 그 꽃 한 송이가 그래 피었구나 거리의 사람들 수많은 사람들 그 길의 사람들 그래 나는 내게 얼마만큼 특별한 건지 그게 어려운 거야 그게 어려운 거라 그게 어려운 거야 좋아 하모니카 솔로 꽃송이가 그래 피었네 꽃송이가 그 꽃 한 송이가 그래 피었구나 거리의 사람들 수많은 사람들 그 길의 사람들 그래 나는 내게 얼마만큼 특별한 건지 그게 어려운 거야 그게 어려운 거라 그게 어려운 거야 여러분은 지금 말랑말랑 그림책 머시의 말랑말랑 더하기를 듣고 계십니다. 1954년 제17회 수상작 마들린드의 멋진 새 친구 이야기 하고 있었죠. 이 그림책은 요즘도 많이 읽지 않나요? 맞아요. 도서관에도 다 있고요. 네. 이제 아이들이 꼭 꺼내서 읽는 책 중에 하나인데요. 이 시리즈가 하나같이 재밌어요. 제가 이번에 찾아봤더니 마들린느와 주네비브, 마들린느와 개구쟁이, 마들린느의 크리스마스 이 세 개는 시공주니어에서 2000년 초에 출판을 했고요. 2014년에 보물창고에서 마들린느의 멋진 새 친구와 마들린느는 씩씩해 이 두 가지를 새로 이제 출판해서 선보였더라고요. 네, 그 마들린느 하면 익숙한 표지 제목 서체가 있잖아요. 약간 네, 옆으로 손으로. 좀 뉘어서 이렇게 손으로 쓴 듯한 그런 글씨체인데 근데 언젠가 다른 서체의 제목을 보고는 재출간됐나? 이런 생각이 들었거든요. 역시 세심하시네요. 네. 이 책은 파리의 기숙사에 사는 12여자아이들 중 가장 작은 아이 마들린느를 중심으로 펼쳐지는 이야기를 다루고 있습니다. 자, 이렇게 오래된 책이 아직까지도 이렇게 인기 있고 많은 사람들이 읽고 아는 이유가 뭘까요? 아무래도 시대가 많이 변했어도 이게 변하지 않는 그런 가치들이 있기 때문이 아닐까 그런 생각도 들고 그리고 또 씩씩한 마들린드가 너무 귀엽고 재밌잖아요. 맞아요. 또 간결한 그림인데도 이 파리의 풍경과 기숙사 내부가 아주 생동감 있게 그려지는 그림도 참 좋고요. 네, 그림책이기 때문에 그림이 주는 어떤 이미지나 즐거움이 아주 큽니다. 네, 세대를 초월해서 아이들에게 공감될 수 있는 중요 요소라고 할 수 있어요. 아이들을 웃게 만드는 유머러스하고 또 재미있는 이야기 전개도 그렇고요. 저는 이거 참 좋았던 게 이 책에서 기숙사 12아이들의 모습이 반복적으로 나오는 그림들 있잖아요. 이렇게 줄 쭉 맞춰 섰다가 또 옆으로 섰다가 이렇게 아이들이 이제 줄을 맞춰 서는데 그런 그림들도 중독적이랄까? 율동감도 있고 좋더라고요.
네, 뭐 오래된 그림이라고 볼 수 없을 만큼 그 세련된 스케치 같은 그림도 여전히 인기 있는 이유 중 하나가 아닐까 싶어요. 네, 맞아요. 이야기 나누다 보니까 씩씩한 우리 마들린을 또 읽고 싶네요. 네, 54년까지 했고 그 다음엔 또 어떤 책들이 있는지 궁금한데 근데 제가 좋아하는 고전 그림책들 이야기하니까 너무 신나요. 네, 좋아하시죠? 네, 네. 저도 좋아해요. 1955년 제18회 칼데코 수상작은 마샤 브라운의 신데렐라입니다. 자, 이 얘기는 아시죠? 네네. 모르는 사람이 없죠. 자, 샤를 페로가 이 이야기를 정리했는데요. 사실 샤를 페로는 옛 이야기를 정리해서 문학의 한 장르로 자리 잡게 한 프랑스의 유명한 작가입니다. 이 샤를 페로가 정리한 신데렐라는 워낙 유명하고 또 많이 읽히는 고전이죠. 네, 그래서 정말 다양한 그림의 신데렐라 그림책이 있지 않을까요? 맞아요. 네. 근데 요즘 아이들은 디즈니 애니메이션에 나오는 그 신데렐라의 모습만 기억을 할 것 같기도 해요. 그 푸른색 드레스 입은. 네. 자, 하지만 마샤 브라운의 신데렐라 단연 최고입니다. 그림이 매우 화려하고 아름다워요. 저는 그냥 단순히 예쁘다라고 하기보다는요. 좀 기품 있는 화려함이라고 할까요? 그런 매력이 있다고 생각해요. 네, 그리고 나중에 등장하는 왕자님도 현대적으로 해석된 그림에 익숙한 모습이 아니고 그 시대의 왕자님이어서 굉장히 인상적이었는데 머리카락도 길고요. 네, 그리고 또 한편에 영화를 보는 것 같은 그런 느낌도 있었어요. 근데 그렇게 멋있는 그림에 사실은 4가지 색만 사용됐다는 거 아셨어요? 정말요? 근데 4가지 색인지 세 보셨어요? 네, 출판사 리뷰에 그렇게 나와 있었어요. 아, 네. 저도 사실 주목하진 못했었거든요. 음. 다시 한번 이제 읽어보시면서 그 4가지 색이 어떤 색인지 한번 생각해 보시고 그리고 그 4가지 색으로 이렇게 화려한 어떤 그림과 색감을 표현했다는 거를 꼼꼼히 살펴보시면 재밌으실 것 같아요. 네, 좀 더 꼼꼼히 봐야겠어요. 근데 55년까지밖에 이야기 못했는데 벌써 시간이 다 돼갑니다. 네, 어쩔 수 없죠. 2개만 더 말씀드릴게요. 1957년 20회 수상작인 마르크 시몽의 나무는 좋다. 그리고 22회 수상작 바바라 쿠니가 그린 제프리 초서의 챈티클리어와 여우입니다. 나무는 좋다는 제가 정말 좋아하는 그림책이에요. 저도 너무 좋아합니다. 네, 좋아요, 정말. 네. 그림책을 읽다 보면 이렇게 고전 그림책들의 아름다움에 사실 빠져들 수밖에 없는 것 같아요. 이 마크 시몽 책도 제가 너무 좋아하는데요. 나무가 좋은 이유를 채색, 무채색 그림을 반복하면서 보여주고 있어요. 글도 좋고요. 그림은 정말 너무 아름답습니다. 네, 그리고 제가 이 책 초등학교에서 아이들에게 읽어준 적이 있는데 아이들이 우리는 나무에 올라가 본 적이 없다고 하는 거예요. 네. 그래서 요즘 아이들은 나무에 올라가 본 기억이 없을 수도 있겠다. 그리고 또 이제 엄마 아빠가 위험하다고 말리기도 하고 네. 그래서 조금 뭔가 씁쓸한 마음도 들고 그랬어요. 맞아요. 네. 나무가 좋은 이유 중에 이제 올라타고 네. 가까이 보낼 수 있는 친구처럼 그런 게 있었는데 말이죠. 저도 도시에서 자라는 아이들의 슬픔이랄까? 네, 그런 거가 느껴지기도 하네요. 자, 그리고 마지막에 그 챈티클리어와 여우 이 책도요. 시대감이 느껴지는 배경의 이제 이야기이긴 합니다만 세밀하고 또 밝은 색감의 그림이 아주 눈길을 끄는 작품입니다. 읽어보셨으면 좋겠어요. 네, 이 책도 그림이 참 예쁘죠. 오늘 소개해 주신 다양한 칼데코 수상작들 저도 다시 한번 펼쳐봐야겠습니다. 오늘 함께해 주신 머신님 감사합니다. 감사합니다. 데이브레이크가 부릅니다. 꽃길만 걷게 해줄게. 딱 걸렸어 날 보는 내 눈빛이 무심한 척 잘 숨겨왔었는데 oh yeah 너 때문에 잠도 못 자고 너 때문에 밤새 설레는데 이제는 솔직히 말해 볼래 꽃길만 걷게 해줄게 네 맘에 쏙들게 할게 널 알게 된 순간부터 내 머릿속엔 온통 너뿐이야 항상 널 웃게 해줄게 오랫동안 느껴왔어 누구보다 딱딱 떨어지는 우리
하고 있던 거야. yeah. 나 때문에 잠 못 들지 마. 나 때문에 고민하지도 마. 이제는 너만 바라볼게. alright. 걷길만 걷게 해줄게. 네 맘에 쏙들게 할게. 널 알게 된 순간부터 내 머릿속엔 온통 너뿐이야. 항상 널 웃게 해줄게. 오랫동안 느껴왔어. 누구보다 떨어지는 우리. 걷길만 걷게 해줄게. 그 길을 같이 걸을래. 매일 날 설레게 할래. 널 알게 된 순간부터 말하지 못한 아까웠던 이별. 걷길만 걷게 해줄게. 오랫동안 꿈꿔왔어. 누구보다 떨어지는 걷길 위를 걸어가는 말랑말랑 그림책은 그림책을 좋아하는 세종시 자원활동가들이 직접 제작하는 방송입니다. 세종 FM 98.9MHz와 한밭 FM 93.7MHz에서 방송됩니다. 다시 듣기는 유튜브 말랑말랑 그림책 채널을 통해 들으실 수 있습니다. 오랜만에 찾아온 가채봄이 간다입니다. 꿈달님, 지니님 안녕하세요. 안녕하세요. 그림책 수다쟁이 지니입니다. 안녕하세요. 꿈달입니다. 네, 반갑습니다. 이번 가채봄이 간다에는 저도 함께했습니다. 지니님이 오늘의 주인공 소개해 주시겠어요? 네, 올해 첫 가치봄이 간다는 우리 가치봄이 좋아하는 작가님이시죠. 네. 2053 이후 그 행성 이야기, 위대한 완두콩, 경복궁 친구들을 쓰고 그린 조수진 작가님을 만나고 왔습니다. 네, 정말 사랑스러운 작가님이죠. 네. 도서관 갈 때마다 항상 정말 반갑게 맞아주시고 또 막 좋은 에너지를 마구마구 주시잖아요. 네. 그리고 앞서 말씀하신 책들도 모두 말랑말랑 그림책에서 소개했던 책들이에요. 많은 분들이 방송도 들어보고 또 그림책도 읽어보면 좋겠어요. 2053년 이후 그 행성 이야기가 출간되고 나서 이후에 조수진 작가님이 남편과 함께 어흥대작전이라고 한 출판사를 만드셨어요. 네. 그리고 경기도 시흥시 군자동에 어흥당이라고 하는 문화예술 복합 공간을 만들어서 그걸 오픈하셨는데 이번 인터뷰는 그곳에서 진행했습니다. 네, 어흥대작전이라고 해서 저는 호랑이를 좋아하시고 흥이 있는 이름이라고 생각을 했었는데 이게 한자어더라고요. 네, 한자어더라고요. 이게 어흥이 흥에 거느릴 어를 써서 흥을 거느린다고 하는 뜻인데요. 우선 어흥대작전에서 어흥은 조수진 작가님의 닉네임이고요. 작전은 어흥당 대표인 남편의 닉네임입니다. 어흥대 작전이라는 의미도 있고요. 흥을 거느리는 그런 여러 가지 대작전을 의미하기도 하고요. 다양한 의미가 있는데 공간과 참 잘 어울리죠. 너무 네, 좋았어요. 아주 찰떡이에요. 네. 이번에 갔을 때 보니까 도일 전통시장 내에 위치해 있었잖아요. 근처에 뭐 대장간도 있고 계란가게, 뻥튀기 가게도 있더라고요. 이 시장 내 골목에 있는 낡은 상가 딸린 구축들을 사서 개조를 하셨다는데 아주 독특하고 멋진 공간으로 재탄생되었습니다.
그리고 지니님이 계속 말씀하셨는데 저도 어흥당을 그대로 딱 떼가지고 세종으로 옮겨가지고 아지트 삼고 싶어요. 그러니까요. 네. 네. 그 들어가는 입구부터 너무 독특했죠. 맞아요. 네. 시장 도려변에 이게 전면 유리로 이제 카페가 보이는데 바로 들어간 문이 없고 바로 옆에 이제 통로가 있어요. 그 통로를 지나가면 환한 마당이 나옵니다. 마치 정통적인 옛 동네에서 이렇게 다른 세계로 넘어가는 그런 느낌이 들었고, 저 개인적으로는 약간 유럽 같은 느낌도 살짝 받았고, 맞아요. 또 그 벽면 같은 걸 보면 약간 홍콩 같은 느낌도 받고 그랬어요. 네. 네, 뭐 작가님이 그런 걸 의도를 했다고도 하셨는데 뭔가 그 통로를 통해서 새로운 세계로 들어가는 네. 그런 느낌이었어요. 네. 그리고 여름에 다시 그 통로를 지나가서 이 초록 가득한 마당을 만나면 또 얼마나 멋있을까 이런 생각도 해봤어요. 그러니까, 네. 거기에다가 내부도 오래된 벽지, 낡은 벽 등을 이렇게 그대로 활용을 하신 것도 좀 감각이 남다르시구나 이런 생각이 들었어요. 네. 그 낡은 화장실 개조해서 네. 화단 만들어 놓은 거 이게 마치 거대한 테라리움 보는 것 같기도 했잖아요. 네, 저도 식물 키우기를 좋아하다 보니까 유독 그 공간이 정말 마음에 들더라고요. 그러니까 되게 멋졌어요. 네. 네. 네, 어흥당은 크게 5개의 공간으로 되어 있다고 합니다. 네. 저희가 갔을 때는 매장이랑 북카페, 서가 이렇게 3개가 오픈돼 있었잖아요. 아뜰리에 공간은 그때 인테리어 마무리 중이었는데 지금은 네, 오픈했고요. 마지막은 저희도 못 가봤는데 루프탑 공간이 오픈 예정입니다. 우리 또 우리 가요. 가야지. 네. 네, 이곳에서 이제 지역 부페업 준비하고 계시고 또 원화 전시, 소규모 강연 같은 모임도 할 예정이라고 하시더라고요. 네, 앞으로 어흥당이 어떻게 발전을 할지 정말 기대가 되는데 근데 세종에서는 좀 먼 거리여서 너무 아쉬워요. 그러니까 너무 아쉬워요. 그렇죠. 진짜. 아쉬움을 담고 인터뷰를 들어야죠. 네. 이번 인터뷰는 앞에서 말한 것처럼 어흥당에서 진행했고요. 네. 비어있는 아뜰리에 공간에서 진행해서 음질이 조금 울림이 있어요. 네. 지니님 목소리에 울림이 조금 있습니다. 저는 괜찮아요. 네. 그럼 우리 조수진 작가 인사부터 듣고 음악 한 곡 듣고 이어가도록 하겠습니다. 오늘은 조수진 작가님을 만나 뵈러 왔어요. 우리는 룰이 있어요. 네. 저희가 막 거창하게 소개를 안 하고 작가님 이제 스스로 네. 소개를 해주셔야 돼요. 네. 부탁드립니다. 안녕하세요. 그림책 작가 조수진입니다. 저는 그림책의 물성에 대해서 좀 연구를 하는 작가고요. 좀 다양한 소재, 주제를 가지고 또 다양한 방식으로 독자님들을 찾아뵈려고 애쓰고 있는 그림책 작가입니다. 만나서 반갑습니다. 저희가 여기 굉장히 오고 싶어 했었는데 여기 어떤 곳인지 진짜 보기만 해도 정말 특별한 곳이라는 생각이 들거든요. 여기가 어떤 곳인가요? 네, 저희가 운영하고 있는 어흥당이라는 곳인데요. 문화복합공간이라고 생각해 주시면 될 것 같습니다. 그래서 여러 장소로 좀 나뉘는데 카페 공간도 있고요. 그리고 북카페, 그리고 아주 작은 서점, 그리고 지금 당장은 오픈하지 않았는데 이번 주말에 오픈 예정인 아뜰리에 공간이 있습니다. 네. 그냥 봐도 너무 멋진 공간이에요. 정말 계속 말씀드렸지만 딱 떼어가지고 정말 세종시에 제 명품 딱 옮겨놓고 싶은 아지트로 만들고 싶은 그런 공간이에요. 너무 아름답습니다. 감사합니다. 네. 내게 딱 어울리는 날야 밤과 낮의 온도 차이가 널 설명하고 있단 말야 조심을 해야 할 것 같단 말야 우린 불같이 사랑을 줬고 눈이 불 아래에서 덮여 식어가는 영화를 감상 중이야 매번 그런 것처럼 눈부시게 홀가분한데 뭔가 어색해 너를 보는 벅찬 내 표정과 같아 사무치게 아름답네 안아줄래 how many times 몇 번이나 how many times 심장 BPM 쿵쿵쿵 우린 나가처럼 물들어가는 꿈 하얀 풍차처럼 돌아가려는 중 둥둥 떠있는 반짝자리 다리 눈부신 봄에 활짝 피지 넌지시 넌 내가 되고 싶다면 꾹꾹 채워놓자 서로 네 혼자
딱 어울리는 나야 바람같이 주위를 항상 계속 함께하고 싶단 말야 반쪽을 채워주고 싶단 말야 우린 둘같이 서로를 나누고 이해라는 단어에 안겨 굳어가는 맘을 녹이는 중이야 매번 그럴 것처럼 우린 나그처럼 물들어가는 꿈 하얀 풍차처럼 돌아가려는 중 둥둥 떠있는 반쪽짜리 다리 눈부신 봄에 활짝 피지 넌지시 넌 내가 되고 싶다면 꾹꾹 채워놓자 서로 네 옷자리 내가 널 위로해줄 테니 그때 우리처럼 봄부신 날에 처음 같진 않지만 언제나 눈부셨던 너 거짓말같이 같은 날에 우리 영원히 봄이 부시게 처음 같진 않지만 언제나 눈부셨던 봄 거짓말같이 같은 날에 우리 영원히 봄에 있는 반쪽짜리 다리 눈부신 봄에 활짝 피지 넌지시 넌 내가 되고 싶다면 꾹꾹 채워놓자 서로 네 옷자리 내가 널 위로해줄 테니 그때 우리처럼 봄부신 날에 엠플라잉이 부르는 봄이 부시게 들으셨습니다. 여러분은 지금 세종 FM과 한밭 FM이 함께하는 말랑말랑 그림책 같이 봄이 간다 조수진 작가와의 인터뷰를 듣고 계십니다. 그럼 조수진 작가님과 본격적으로 나눈 그림책 이야기 들어볼까요? 책 얘기 나눠야 되잖아요. 네. 이제 제가 제일 궁금했던 거는 이제 우리 경복궁 친구들 네. 제일 궁금했던 거는 먼 우주로 간 네, 네, 우리가, 네, 네. 현재도 아니고 네. 과거로 돌아왔어요. 네. 무엇이 과거로 돌아오게 하셨나요? 사실은 이게 제가 그 작업한 순서대로 책이 나오는 건 아니에요. 그래서 제가 경복궁 친구들도 굉장히 오래 가지고 있었던 더미 중 한 권이고, 그다음에 2053년 같은 경우도 그렇고, 그러니까 뭐 그 위대한 완두콩 같은 경우도 그렇고요. 다 같이 가지고 있던 더미예요. 그래서 굉장히 묵혀지면서 얘네들 중에 어떤 게 먼저 장으로 되느냐 이것이 좀 달랐던 것 같은데, 순서적으로 제가 뭐 요걸 낸 다음에 그 다음엔 이 책을 내야지가 아니라 이 책은 이제 마무리 질 때가 됐다 한 순서대로 했기 때문에 지금 위대한 완두콩 나오고 그리고 경복궁 친구들 나오고 또 다음 책은 또 다시 우주 이야기예요. 그거는 정말 대놓고 우주 얘기. 궁금한데요. 네, 그래서 순서는 사실 저한테는 어떤 완성도가 이제 높고 이 정도면 마무리가 되겠다. 내가 이거 책이 이제 끝나면은 사실은 다시 되돌릴 수 없는 거잖아요. 그래서 이게 이제 출간이 돼도 내가 후회가 없겠다 하는 지점이 되면은 제가 출간을 하기 때문에 순서는 그렇게 된 것 같습니다. 저희가 항상 하면서 제일 궁금했던 거는 그림책마다 이제 작가님만의 특이한 어떤 그 기법이 있는 것 같아요. 생각이 들어요. 네. 그런 작업들은 어떻게 하시는지 좀 궁금해요. 제가 맨 처음에 하는 거는 이제 스케치고요. 네. 그 다음에는 이제 이게 조형으로서의 가치가 있겠다. 한 장면으로서의 가치가 있을 정도의 퀄리티겠다. 완성도가 나올 수 있겠다는 생각이 들면 그 다음부터 연필로 그리고요. 그다음에 연필을 면을 만들고 그 면을 다시 종이로 면을 다시 만든 다음에, 그러니까 종이로 이렇게 콜라주 한다고 생각하시면 돼요. 그러니까 만약에 토끼 모양이다, 그럼 그걸 종이로 이렇게 자른다고 생각하시면 돼요. 그럼 그거를 다시 리소 프린트라는 과정을 혹시 아실까요? 정확하게는 몰라요. 네. 공판화의 과정 중에 하나고요. 그리고 옛날에 왜 그 정사각형 모양의 텔레비전을 보셨는지는 모르겠지만 그 텔레비전을 보신 세대라면 아실 거예요. 약간 노이즈가 좀 있고 근데 망점 같은 게 좀 있거든요. 그래서 제가 그때 그런 어떤 시각 효과에 대해서 되게 애정하는 부분이 있고 그거를 제가 굉장히 좋아하기 때문에 좀 그쪽으로 표현을 좀 많이 하려고 하는 편이라서
그 리소 프린트를 이용하면은 그 느낌을 낼 수가 있어요. 그래서 제가 그걸 한 다음에 다시 스캔을 받아서 컴퓨터로 정리를 하는 게 제 그림의 과정입니다. 그럼 다음번에 기대할 그런 우주인의 그 그림책도 네. 그런 기법으로? 네, 제가 앞으로 나올 책은 사실은 100km라는 책인데요. 네. 그 100km가 지상에서 수직으로 100km로 올라가면 거기서부터 우주가 시작됩니다. 그래서 우주에 관한, 아까 말씀드린 네. 것처럼 우주에 관한 이야기고, 그거는 우주 여행에 관한, 역사에 관한 책이에요. 그래서 사실은 지금은 우리가 우주 하면은 굉장히 달에도 갔다 왔고, 그리고 민간 그 로켓이 가기도 하고 하니까 좀 되게 가깝게 느끼지만 아직도 갈 길이 굉장히 먼데, 사실은 맨 처음에 우주로 간 생물체가 뭔지 아세요? 지구에서 가장 아니에요. 맨 처음에 우주로 쏘아진 동물은 초파리입니다. 그래서 초파리 알고 계신 것처럼 뭐 라이카도 있고 고양이도 있고 그다음에 뭐 생쥐도 있고 거미도 있고 물곰이라는 동물도 있어요. 그래서 그런 동물들이 우주에 쏘아지고 나서 비로소 인간이 가게 되거든요. 그래서 그런 우주 여행에 관한 내용의 책입니다. 원래 그런 쪽에 관심이 있으셨어요? 네, 제가 우주, 네. 동물 이런 네. 이야기 속에 그런 것들이 많이 등장하고. 네, 제가 예전에 꿈이 우주 여행사, 우주 비행사가 되는 거였는데, 사실 제가 되게 겁쟁이 쫀보고 졸보예요. 그래서 뭐 롤러코스터도 못 타고, 그다음에 곤돌라도 못 탑니다. 그래서 제가 고소공포증도 굉장히 심하고 겁도 너무 많고, 그리고 이렇게 인내심도 강하지 못한 편이라서 애저녁에 그 꿈은 포기했는데 제 안에 그 우주를 향하는 마음, 동경만은 계속 살아있기 때문에 책으로 이렇게 구현이 되는 것 같습니다. 네. 근데 사실 저는 이 질문은 별로 드리고 싶지 않은데, 네. 그런데 또 많은 분들이 굉장히 궁금해하세요. 네. 어떻게 해서 그림책 작가가 되셨어요? 이 질문은 근데 네네. 그 시작하시는 분들이 굉장히 이 질문을 좋아하더라고요. 네. 요즘에 그림책 작가들 네네네. 보시는 분들이 그렇죠, 많으셔서. 그렇죠. 네. 작가님은 어떻게 시작하셨어요? 솔직히 제가 어릴 때는 지금처럼 이렇게 다양한 그림책이 있진 않았어요. 그래서 그때는 디즈니 전집이라 그래가지고 100권이 넘는 디즈니 캐릭터들이 나오는 그 그림책이 있었어요. 근데 그게 저희 집에 있었는데, 제가 그걸 보고 또 보고 달달달달 외울 정도로 그걸 너무너무 좋아했고, 그리고 이제 제가 중학생이 돼서도 그 책을 엄마가 이제 버리고 싶어 하셨는데, 왜냐면 너무 오래됐고 낡았고 중학생이 볼 수준의 책이 아니라고 생각하셨기 때문에, 근데 제가 그걸 못 버리게 했어요. 그러니까 그때부터 제가 그림책에 대한 집착이 좀 있었던 것 같고, 그때부터 제 꿈은 변하지 않았던 것 같아요. 막연히 그냥 그림책을 만들어야겠다는 생각을 했었던 것 같고, 대학교 때 지금 그림책 작가를 꿈꾸시는 분들한테는 조금 죄송한 말씀인데, 저 때는 사실은 취업 같은 것도 굉장히 쉬웠고, 그리고 뭐 인재 등용 이런 문이 굉장히 문턱도 낮고, 네, 그래서 제가 대학교 4학년 때 회사를 들어갔어요. 그래서 그 회사에서 미즐이라는 회사였는데, 거기서 그 그림책 인쇄 부분을 총괄을 했어요. 왜냐면 그 회사가 체계가 있는 회사도 아니었고, 그 운영하시는 사장님 자체도 그 책에 대해서 그림책에 대해서 전혀 모르셨고 뭐 이렇기 때문에, 네, 그러면서 그때 거기서 좀 배웠다고 할 수 있죠. 공식적인 질문입니다. 네. 작가님의 첫 번째 그림책은 그럼 아까 말한 디즈니 그림책이 될까요? 아니면 네, 제가 제일 제 마음에 머릿속에 와닿은 첫 그림책? 제가 그 디즈니 전집 중에 그 먼 옛날 데이지는 서부로 떠났습니다, 이렇게 시작하는 그 지금으로 얘기하면 단추로 그린 스프? 네, 그 100 몇 권 중에 그 책이 있었어요. 근데 그 책을 제가 너무너무 좋아했었거든요. 그래서 저한테 첫 그림책은 사실은 그 책이에요. 우리가 지금은 디즈니 그림책을 사실은 이제 뭐 찾기가 어려운데, 네. 만약에 대중적으로 찾을 수 있는 그림책 중에서 첫 번째 그림책을 혹시 지금 생각하기로는 만인의 집? 네, 그래서 한국에 이렇게 좋은 그림책이 있구나라는 생각. 그리고 제가 지금 질문하신 거랑 조금 다른 내용이긴 한데, 제가 가끔 그런 질문을 받아요. 무인도에 내가 만약에 가야 된다. 그러면은 어떤 그림책을 가져갈 것이냐. 그러면 저는 할머니 어디 가요? 네, 그래서 봄, 여름, 가을, 겨울 시리즈가 있잖아요. 그래서 제가 너무너무 사랑하는 그림책이고, 제가 주변에 누가 그림책 입문한다, 혹은 그림책에 대해서 좀 알고 싶다라고 얘기할 때 추천하는 그림책. 그리고 제가
주변 분들 그러니까 이제 아이들이 아니라 그 어른들에게 제가 가끔 읽어드릴 기회가 있어요. 제일 많이 읽어드리는 그림책은 100만 번 산 고양이. 모든 분들이 좋아하시는 거 네, 같아요. 맞아요. 네. 그거 듣고 네. 울었다는 분들도 네. 너무 많으시고. 네, 제가 울컥울컥해요. 그렇게 많이 읽어도 확실히 그 좋은 그림책은 정말 그 힘이 남다른 것 같아요. Check it out, how you do? What it do? Tick it tock and I move. Booty knocks you do. Me do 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 do. Beach yeah, beautiful. 살짝 웃어만 자꾸 like it. 살짝 보면 좀 good. Get some to today, get some more to get. Damn, is that good? Baby girl, too bad for me. There you go, took that ass on me. All I want is an arm's reach. Break me off passionately. Baby girl, too bad for me. There you go, took that ass on me. All I want is an arm's reach. Break me off passionately. 긴가민가 어딘가를 가래 플러팅인가 블러핑인가 You got me MBTI가 sexy type 내 섹시나 해 GDB like that and 예민한 I don't think so Baby girl, too bad for me. There you go, took that ass on me. All I want is an arm's reach. Break me off passionately. Baby girl, too bad for me. There you go, took that ass on me. All I want is an arm's reach. Break me off passionately. You do something to me, the chills running through me. I feel something, pull me, I'm still running till I reach. You do something to me, the chills running through me. I feel something, pull me, I'm still running till I reach. Come do something to me right now. Come do something to me. Come do something to me. Too hot to touch, show me. Come do something to me. Come do something to me. Come do something to me. Baby girl, too bad for me. There you go, took that ass on me. All I want is an arm's reach. Break me off passionately. Baby girl, too bad for me. There you go, took that ass on me. All I want is an arm's reach. Break me off passionately. You do something to me, the chills running through me. I feel something, pull me, I'm still running till I reach. You do something to me, the chills running through me. I feel something, pull me, I'm still running till I reach. You do something. GD의 투배드였습니다. 여러분은 지금 말랑말랑 그림책 같이 봄이 간다를 듣고 계십니다. 지금까지 조수진 작가의 그림책 이야기를 들어봤는데요. 인터뷰 계속 이어갈게요. 또 이것도 궁금해요. 네. 작가님들의 하루는 어떨까? 아. 아침에 일어나서 뭐 루틴이 있을까? 네. 작업은 언제 하실까? 또 네. 가정이 있으니까 네, 네, 또 네. 아이는 어떻게 네. 그런 생활을 어떻게 하실까 궁금해요. 루틴이라고 말씀드리기는 작업은 주로 언제 하시는지. 저는 솔직히 말씀드리면 밥 먹고 자고 아이한테 신경 쓰는 시간을 제외하고는 다 작업을 합니다. 예, 그거는 네, 말씀드릴 수 있을 것 같아요. 그러니까 이제 주기적이지 않는 어떤 모임이 있을 수도 있고 행사가 있을 수도 있고 아니면 제가 그림책 작가님들하고 만나는 모임이 한 달에 2번 있는데 그런 모임을 제외하고 그러니까 제가 꼭 어떤 참석해야 되는 자리나 아니면 어디 꼭 가서 해야 되는 일이나 이런 걸 제외하고 저의 일상은 다 그림책으로 채워져 있습니다. 네. 그리고 저한테는 되게 이렇게 갈망이 있었거든요. 작업만 계속 하고 싶다. 아무 방해도 받지 않고 그냥 진짜 그래서 그런 상상을 좀 했던 것 같아요. 애기들이 어릴 때는 왜 다 시공간이 멈추고 나만 그러니까 작업을 할 수 있는 그래서 몇 년을 나한테 주면 난 참 좋은 그림책을 좀 만들 수 있을 것 같은데 이런 공상도 하고 했던 것 같습니다. 앞으로 뭐 이렇게 계획 같은 거 네. 올해는 어떤 책이 나올 거 아까 몇 킬로미터 네. 얘기했지만 그 책은 저희가 언제쯤 만나볼 수 있을까요? 그게 6월 달에는 그래도 네. 제가 거의 작업이 끝났고 그리고 네. 그게 아까 말씀드린 것처럼 굉장히 오래 무거워진 네. 책이기 때문에 네. 그래서 그럼 빨리 저희가 네. 만나볼
네, 네. 그래서 그 책하고 그다음에 그 다음 책, 그 다음 책까지는 네, 지금 매일매일 작업하신다는 게 네. 결과물이 이렇게 계속 나오는 네. 거네요. 네, 네, 기대하고 네. 있겠습니다. 네. 그러면 올해 네. 목표라든지 뭐 계획하고 계신 것들 이거는 꼭 해야겠다. 이건 꼭 해야겠다. 100km 꼭 나왔으면 좋겠고. 그리고 서울 국제도서전에서 또 네, 독자분들 또 굉장히 저한테는 굉장히 1년 중에 굉장히 큰 행사이기 때문에 독자분들 만나고 뭐 현장 반응도 듣고 보고 제가 응원을 되게 많이 받아요. 그래서 거기서 좀 응원 좀 받고 네. 그리고 상해국제도서전을 올해 좀 계획하고 있어요. 그래서 그건 언제 하는 거예요? 11월 달에 합니다. 그래서 거기는 지금 갈 예정이 있고요. 그거 외에는 이제 네, 작업. 그럼 저희가 서울국제도서관에서 네. 국회미토를 만날 수 있는 거예요? 네, 지금 엄청 바쁘시겠는데요? 네, 좀 국관 작업. 그러면 이제 마지막 질문이 될 것 네. 같은데요. 이제 이게 세종 방송이거든요. 네, 네, 네. 세종시에 있는 네, 작가님을 좋아하는 팬들에게 네, 한마디 하신다면. 네, 저를 좋아하시는 독자분들을 가끔 이제 뵐 일이 있을 때 뵙게 되면은 제가 너무 에너지를 많이 받아요. 네. 그리고 제가 구현하는 이야기라든지 구현하는 이미지가 이게 과연 좀 공감이 될까 하는 작가로서 그런 고민을 하게 되는데 그걸 공감해 주시는 굉장히 희귀한 분들을 뵙게 되는 거기 때문에 네, 너무 감사하고 너무 힘을 받고 너무 즐겁고 네, 그렇기 때문에 진짜 너무너무 감사하다는 말씀 네, 저한테는 큰 힘이 된다고 네, 말씀드리고 싶습니다. 지금까지 조수진 작가와의 인터뷰였습니다. 지금 방송으로 다시 들어도 네. 네, 그날 받은 기분 좋은 에너지가 막 생각나고 맞아요. 막 그러네요. 네. 막 그때 네. 행복했던 기억들이 막 또 그쵸. 새록새록 떠오릅니다. 맞아요. 그리고 여러분도 혹시 시흥이나 안산 이쪽으로 가실 일 있거나 서울 가는 길에 특색 있는 그림책 공간을 들리고 싶다. 이러면 꼭 여기 어흥당 들렀다 가보시길 추천합니다. 그리고 운 좋으면 작가님도 만날 수 있고 멋진 전시도 만나볼 수 있습니다. 공간에 대한 모습과 공간에서 저희가 인터뷰했던 그 영상은 유튜브에 올라가니까 나중에 함께 봐주세요. 우리 꿈다님 네. 바쁘시겠어요. 네. 다음번 인터뷰도 너무너무 기대가 되는데요. 네. 가보니까 정말 당일치기 여행 다녀온 그런 기분이더라고요. 그리고 작가님으로부터 아주 기분 좋은 에너지, 긍정적인 에너지도 많이 받았습니다. 그러니까요. 네. 다음에 우리 또 인터뷰 있으면 우리 또 같이 가요? 같이 하시는 거예요? 가야죠. 너무 좋았습니다. 네. 그럼 오늘 같이 봄이 간다는 여기서 마치겠습니다. 두 분 감사합니다. 감사합니다. 여러분 혹시 환대라는 말 들어보셨나요? 환대는 반갑게 맞아 정성껏 후하게 대접한다는 뜻을 갖고 있는 단어입니다. 얼마 전 어흥당을 방문했을 때 같이 봄은 뜻하지 않은 환대를 받았습니다. 오래오래 마음에 새겨두고 떠올리고 싶을 만큼 정성스러운 대접이었죠. 그때 저는 제가 소중하고 아주 귀한 사람이 된 것 같은 기분이 들었는데요. 그리고 언젠가 저도 나를 찾아오는 이들을 이렇게 환대해 주어야겠다고 생각했습니다. 환대는 이렇게 상대를 아끼고 소중히 여기는 마음에서부터 시작합니다. 오늘 소개한 그림책은 세종 FM 말랑말랑 그림책 유튜브 채널과 같이봄 SNS에서 확인할 수 있습니다. 본 프로그램은 저작권법을 준수하고 있으며 세종 시청자 미디어 센터의 지원을 받아 제작되었습니다. 기획 태본 그림책 활동가들 같이봄, 편집기술 박민정, 연출의 같이봄, 그리고 저는 말랑말랑 그림책 DJ 애니였습니다. 오늘도 말랑말랑한 하루 보내세요.